최고의 김치 보관 솔루션 AI로 더 간편하게 김치 관리하기. AI로 더욱 진화한 맞춤형 김치 냉장고. 색상 선택에 보기 좁고 설치가 번거로운 냉장고에 실망하셨나요? 삼성전자 319리터 비스포크 AI 키친핏 1도어 김치 플러스는 다양한 색상 옵션으로 독특한 주방을 만들며 AI 기술로 보관 성능을 최적화합니다. 방문 설치 서비스로 복잡한 설치 과정도 손쉽게 해결해 고객 편의를 더합니다. 이제 색상, 기능, 설치 모두 만족하는 선택은 김치 플러스입니다.